హరే కృష్ణ అందరికీ. దుర్యోధనుడు పేర్కొన్న వీరులు యుయుధానుడు, ఇతడినే సాత్యకి అని అంటారు. విరాటుడు, ద్రుపదుడు, దృష్టకేతువు, చేకితానుడు, కాశీరాజు, పురుజిత్తు, కుంతిభోజుడు, శైబ్యుడు, యుధామన్యుడు, ఉత్తమౌజుడు, సౌభద్రుడు మరియు ద్రౌపదేయులు. ఈ ద్రౌపదేయులు పాండవులకు ద్రౌపదీదేవి వల్ల జన్మించిన 5గురు పుత్రులే. వారే ప్రతివింధ్యుడు, శృతసోముడు, శృతకీర్తి, శతనీకుడు, శృతకర్ముడు. ఇలా మొత్తం 17 మందిని పేర్కొని వీరంతా మహారథులే అని అన్నాడు దుర్యోధనుడు. నిజానికి అందరూ మహారథులు కారు. మహారథులున్నారు, అంతకన్నా గొప్పవారు ఉన్నారు. మరి దుర్యోధనుడు ఎందుకు ఇలా చెప్పాడు, ఇంకా ఏం చెప్పబోతున్నాడు నెక్స్ట్ వీడియోలో తెలుసుకుందాం. అంటిల్ దెన్, రాధాకృష్ణ.